안녕하세요, 시골생입니다. 오늘은 자, 얼음 낚시 갑니다. 그 평창 송어축제를 하는데 처음 가봐요 거기. 장전화를 신고 도착했습니다. 여기가 진부 V자에서 평창 송어축제. 저희가 여긴 처음 와봐요. 상고대로 만들었는데 이게 뭐 나무 가지를 망가뜨렸네. 이게 15,000원. 아빠 거는 25,000원. 그래서 이쪽이 한 30분 지났는데 안 나옵니다. 사람 엄청 많아요. 아주 고기가 50마리가 들었습니다. 이거 잡았어요, 이거. 칠십. 대장이 한 마리 작게 먹습니다. 엄청 커요. 이좀 풀었다. 와, 이쁘네. 예, 저희가 한 마리 때렸는데 한 마리 어떻게 잡았어? 어떻게 잡았어? 여기 잡았습니다. 김현수이가 잡았습니다. 야, 이게 사기야, 사기. 잘 안 잡혀 이게. 홍어가 3-4마리씩 막 지나가는데도 이게 안 물어. 낚싯대를 2개월 덮고서 6개월 가지고 왔는데 구이를 먹고 했습니다. 구이, 홍어 구이. 평창 송어축제 잘 있어. 저희가 잡은 송어 구이입니다. 송어 구이. 맛있습니다. 예슬이가 잡은 송어 구이입니다. 다 먹었습니다. 깨끗하게. 자, 이제 집에 갈게요.